హలో ఫ్రెండ్స్, ఇది వచ్చేసి iPhone 12 Pro Max మన దగ్గరికి బ్యాక్ గ్లాస్ చేంజ్ కోసం వచ్చిందండి. ఇక్కడ చూస్తున్నట్లయితే బ్యాక్ గ్లాస్ రిమూవ్ చేయడం అనేది జరుగుతుందండి. ఇది వచ్చేసి లేజర్ మిషన్ కాకుండా మనం హీట్ తో రిమూవ్ చేస్తున్నాం అనేది. ఎయిర్ గన్ ప్రాపర్ గా రిమూవ్ చేయడం అనేది జరుగుతుంది. బ్యాక్ గ్లాస్ అనేది పర్ఫెక్ట్ గా రిమూవ్ అవుతుంది, ఎలాంటి ఇష్యూస్ లేకుండా. ఇది వచ్చేసి ఆఫ్టర్ బ్యాక్ గ్లాస్ రీప్లేసింగ్ అని 100% ఒరిజినల్ బ్యాక్ గ్లాస్ రీప్లేస్ చేయడం జరిగింది. ఇలాంటి రిపేర్స్ ఏమైనా ఉంటే లాస్ట్ లో కనిపిస్తున్న స్క్రీన్ పైన నంబర్ కి కాంటాక్ట్ అవ్వండి.